హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. నా పేరు హిమాని. నేను యూఎస్ఏలోని ఎరిజోనాలో ఉంటాము. మీరందరూ ఎలా ఉన్నారు? సేఫ్‌గా, హ్యాపీగా, హెల్తీగా ఉన్నారు అని అనుకుంటున్నాను. ఎలా ఉన్నారు అనేది కమెంట్స్‌లో చెప్పండి. ఈ వీడియో లాస్ట్ ఇయర్ అంటే 2021 మే మంత్‌లో తీసింది. ఆ టైంలో మేము సెడోనాలోని కొకేనియూ నేషనల్ ఫారెస్ట్‌లో పైన్ ఫ్లాట్ క్యాంప్ గ్రౌండ్‌లో క్యాంపింగ్ చేస్తున్నాము. సో, ఇది డే 3 వీడియో అండ్ మీకు ఇంతకు ముందు చూపించాను కదా! అది మా క్యాంపింగ్ టెంట్ అన్నమాట. సో, మా క్యాంపింగ్ చుట్టుపక్కల ఎలా ఉంటుందో జస్ట్ మీతో షేర్ చేస్తున్నాను. అండ్ డే 1, డే 2 పార్ట్ 1, పార్ట్ 2 వీడియోస్ ఆల్రెడీ అప్‌లోడ్ చేశాను. ఎవరైనా చూడకపోతే నా ఛానెల్‌లోకి వెళ్లి ఆ వీడియోస్ చూడండి. ఒకవేళ మీకు వీడియోస్ నచ్చితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. అండ్ కొత్త వాళ్ళు ఎవరైనా ఉంటే కనుక ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. నా పేరు హిమాని. మా హస్బెండ్ పేరు పవన్ అండ్ మాకొక బాబు 3 ఇయర్స్. అతని పేరొచ్చేసి లోవిక్ అన్నమాట. అండ్ ఇప్పుడు మీకు ట్రీస్‌కి ఇక్కడ కనిపిస్తున్నాయి కదా! కట్టి ఉన్నాయి. వీటిని హామాక్స్ అంటారు. ఇవి కాస్ట్‌కోలో దొరుకుతాయి. సో, మనం ఈ హామాక్స్‌లో పడుకొని ఉయ్యాలలాగా ఊగొచ్చు. అండ్ ఇప్పుడు మేము ఎలా ఎంజాయ్ చేస్తున్నాము అనేది చూసేయండి. ఓవి బ్రష్ చేసుకోకుండా తినేస్తున్నావా నువ్వు? ఆ? బ్రష్ చేసుకోవాలి కదా? హాయ్ గైస్, గుడ్ మార్నింగ్. గుడ్ మార్నింగ్ సాన్వి. డిడ్ యూ పుట్ ఎవరు పెట్టుకున్నారు హీటింగ్ ప్యాడ్స్? I did. I did. My sister stole. హీట్ ఉందా లేదా? It was really warm. You're not supposed to put it that way. Very good morning, Sensita. I read instructions for the heat pad. I just put it on my feet and put a sock in it. You're not supposed to do it. You're not supposed to touch any of your skin. గుడ్ మార్నింగ్ సంచిత. Well, I'm not doing it. A few days later. In the cold, you won't get better if you go back to a warm place. Are you feeling cold? It's made by iron powder. And I have iron powder on your skin. సో అప్పటికి టైం మార్నింగ్ 7 AM అయింది. స్లోగా అందరు నిద్ర లెగుస్తున్నారు. కిడ్స్ ఏమో ఫైర్ పిట్ ముందు కూర్చొని వెయిట్ చేసుకుంటుంటే, ఈ లోపల ఒక పక్క స్టవ్ మీద వాటర్ బాయిల్ చేస్తున్నారు. బ్రషింగ్, ఫేస్ వాష్, డ్రింకింగ్ కోసం. సో అందరం రిఫ్రెష్ అయ్యాక ఇప్పుడు బ్రేక్‌ఫాస్ట్ ప్రిపేర్ చేస్తున్నాము. ఇది బేసిక్ అటుకులు ఉప్మా రెసిపీ. జస్ట్ మీకు ఎలా చేస్తున్నామో చెప్తున్నాను. పాన్‌లో ఆయిల్ వేసి వేడెక్కాక ఆవాలు, జీలకర్ర, మినపప్పు, శనగపప్పు వేసి వేగాక గ్రీన్ చిల్లీస్, పీనట్స్, ఆయిల్, ఆనియన్స్ అండ్ పొటాటో వేసి అవి కొంచెం ఫ్రై అయ్యాక ఈ లోపల ఏం చేయాలి అంటే అటుకుల్ని వాటర్‌లో తడిపి వాటిని వార్చేయాలి. సో, వాటర్ డ్రైన్ చేసేసి పక్కన పెట్టుకోవాలి. ఈ ఇంగ్రీడియెంట్స్ అన్నీ ఫ్రై అయ్యాక ఆ సోక్ చేసిన అటుకులు వేసేసాము. సో, మనం ఇంట్లో ఎలా చేసుకుంటామో సేమ్ అలాగే చేసుకున్నాము. ఎందుకంటే మేము ఆల్రెడీ ముందే 3 డేస్‌కి బ్రేక్‌ఫాస్ట్, లంచ్ అండ్ డిన్నర్ ఈజీగా, ఇన్‌స్టంట్‌గా ప్రిపేర్ అయ్యే చేసుకోగలిగే రెసిపీస్ ఏం చేసుకోగలమో అయన్నీ ముందే అనుకోని ప్లాన్డ్‌గా ఒక ఎక్సెల్ షీట్‌లో రాసుకొని, ఆ రెసిపీస్‌కి కావాల్సిన ఇంగ్రీడియెంట్స్ అన్నీ లైక్ సాల్ట్, పసుపు, కారం, ఆయిల్, తాలింపు గింజలు, రైస్, కోకోనట్ మిల్క్, మిక్స్డ్ వెజిటబుల్స్, హోల్ గరం మసాలా, జింజర్ గార్లిక్ పేస్ట్ ఇలా చాలా ఉంటాయి కదా! అవన్నీ ముందే మేము ఏమేం కావాలో అన్నీ రాసుకొని ఇంటి దగ్గర నుంచే తీసుకువెళ్ళామనమాట. సో, లైక్ కొన్ని ప్రిపరేషన్స్ కూడా చేసుకున్నాము. అంటే బార్బిక్యూకి చికెన్, ఫిష్, పన్నీర్ కూడా ఉంటాయి కదా! వాటిని ఇంట్లోనే మ్యారినేట్ చేసి ఐస్ బాక్సెస్‌లో స్టోర్ చేసుకొని తీసుకువెళ్ళామనమాట. సో, ఇలా అందరం ఉన్నాం కాబట్టి ఒకరికొకరు హెల్ప్ చేసుకుంటూ ఈజీగా ఈ రెసిపీ అయితే చేసేసాము. టేస్ట్ కూడా చాలా వచ్చింది. ఎందుకంటే గ్యాస్ స్టవ్ మీద చేసాము అండ్ బయట వెదర్‌లో కూర్చొని అటుకులు వేడి వేడిగా ఎంజాయ్ చేస్తే చాలా బావుంటుంది కదా! సో, యాక్చువల్లీ మేము ఇంకో నైట్ కూడా క్యాంపింగ్ చేయొచ్చు. అంటే ఈ వీడియో తీసిన రోజొచ్చేసి సండే. నెక్స్ట్ డే మండే మార్నింగ్ 11 AM వరకు మేము క్యాంపింగ్‌లో ఉండొచ్చనమాట. 11 AM
లోపల క్యాంపింగ్ సైట్‌ని వెకేట్ చేసేయాలి. బట్ మండే అంత హడావిడి అవుతుంది అనుకోని ఇంకా సండే ఈవినింగ్ 5కి ఇంటికి స్టార్ట్ అయిపోదామని డిసైడ్ చేసుకున్నాము. సో, ఆఫ్టర్‌నూన్ లంచ్ కోసం ఇంటి నుంచి తెచ్చిన ఐటెమ్స్‌ని అన్నీ ఫినిష్ చేసేయాలి అని చెప్పి ఫస్ట్ కోకోనట్ వెజ్ రైస్ ప్రిపేర్ చేస్తున్నామనమాట. సో, ఈ బేసిక్ రెసిపీ ఎలా చేసామో అనేది కూడా చెప్పేస్తున్నాను. కుక్కర్‌లో ఆయిల్ వేసి హోల్ గరం మసాలా వేశాక కట్ చేసిన ఆనియన్స్, గ్రీన్ చిల్లీస్ వేసి అవి వేగాక అల్లం వెల్లుల్లి పేస్ట్ అండ్ మిక్స్డ్ వెజిటబుల్స్ వేసి అవి వేగాక వాష్ చేసి పెట్టుకున్న రైస్‌ని వేసి కొంచెం ఫ్రై చేసుకోవాలి. సో, ఇప్పుడు అదే చేసేస్తున్నారు. సో, ఫ్రై చేసినాక కోకోనట్ మిల్క్ క్యాన్స్‌లో కాస్కోలో దొరుకుతాయన్నమాట. అవి తెచ్చుకున్నాము. ఎందుకంటే ఇలా రైస్ ఏమన్నా చేసుకున్నప్పుడు అందుట్లో వేసుకోవడానికి బావుంటుంది అని చెప్పి కాస్కోలో ఉన్న కోకోనట్ మిల్క్ క్యాన్స్ తెచ్చుకున్నాము. సో, ఇప్పుడు రేషియో వచ్చేసి 1 కప్ రైస్‌కి 2 కప్స్ వాటర్ పోస్తాం కదా! సేమ్ అలాగే మేము 1 కప్ రైస్‌కి లైక్ కోకోనట్ మిల్క్ అండ్ వాటర్ కలిపి వేసామన్నమాట. ఆ తర్వాత కొంచెం వేగాక ఇంకా ఆ వాటర్‌లో కొంచెం సాల్ట్, కొత్తిమీర, పుదీనా ఉంటే అవి కూడా వేసుకొని లిడ్ క్లోజ్ చేసేసుకోవాలి. సో, ఆ తర్వాత 2 విజిల్స్‌కి అది రెడీ అయిపోతుంది. మీకు ఆల్రెడీ ముందే చెప్పాను కదా! కొన్ని ప్రిపరేషన్ ఐటెమ్స్ కూడా చేసుకున్నామని. సో, ఫ్రైడే, సాటర్డే వచ్చేసి ఈవినింగ్ టైమ్‌లో మిగిలిన ఐటెమ్స్ ఏవైతే ఉన్నాయో మ్యారినేషన్‌కి ఉన్న ఐటెమ్స్ ఫిషు, పన్నీర్ అవన్నీ కంప్లీట్ చేసాము. సో, ఇంకా ఓన్లీ ఒక చికెన్ మ్యారినేషన్‌ది మాత్రమే ఉందన్నమాట. సో, ఇప్పుడు దానికి నాన్ వెజ్ వాళ్ళ కోసం చికెన్ మ్యారినేట్ చేసి ఉంది కాబట్టి, దాన్ని చికెన్ కర్రీలా చేసేస్తున్నారు. సో, అది కూడా బేసిక్ రెసిపీ అన్నమాట. సో, దాంట్లో కూడా ఏం స్పెషల్‌గా ఏం లేదు. ఉన్న ఇంగ్రీడియెంట్స్‌నే మనకి అనుకూలంగా చేసుకొని వాటిని యూజ్ చేసేసామన్నమాట. సో, ఫ్రెండ్స్‌తో కలిసి వెళ్ళాం కాబట్టి అందరి క్యాంపింగ్ సైట్స్ పక్కనే వచ్చినియన్నమాట. సో, పక్కనే ఉండడం వల్ల ఆహ్, ఎవరి క్యాంపింగ్ సైట్‌లో వీలైతే వాళ్ళ క్యాంపింగ్ సైట్‌లో ఇలా గ్యాస్ స్టవ్ పెట్టి కుక్ చేస్తున్నామన్నమాట. సో, ఇంతకుముందు ఉప్మా చేసాం కదా! అటుకులు ఉప్మా. అది వేరే వాళ్ళ క్యాంప్ సైట్‌లో అంటే వేరే ఫ్రెండ్ వాళ్ళ క్యాంప్ సైట్. ఇది ఇంకొక ఫ్రెండ్ వాళ్ళ క్యాంప్ సైట్. ఇక్కడైతే చెట్టు నీడ, ఎండ అంతగా రాదు కదా! ఎందుకంటే అప్పటికే ఆల్రెడీ 3:30, 4 అలా అయిపోతుంది. అంటే మేము బ్రేక్‌ఫాస్ట్ కొంచెం లేట్‌గా చేసాము. సో, లంచ్ కూడా కొంచెం లేట్‌గా అయితే డిన్నర్ అయిపోయినట్టు ఉంటుంది అని చెప్పేసి సో, కొంచెం లేట్ అయిందనమాట. అంటే అవన్నీ కుక్ అవ్వాలి. చాలా టైం పట్టేస్తది కదా! సో, ఇలా ప్రిపేర్ చేసేసిన తర్వాత మేము ఇప్పుడు జస్ట్ కొత్తిమీర, పుదీనా అవన్నీ ఏసేసారు. సాల్ట్ అది చెక్ చేసారనమాట. కొత్తిమీర అది వేశాక లిడ్ క్లోజ్ చేసుకొని కుక్కర్ విజిల్ పెట్టేసుకోవాలి. సో, 3, 4 విజిల్స్ వచ్చాక ఆఫ్ చేసేసుకోవాలి. అండ్ ఇప్పుడు సాన్వి చారు చేస్తుంది. అది ఎలా తయారు చేస్తుందో చూసేయండి ఫన్నీగా. గట్టిగా మాట్లాడు. మాట్లాడకపోతే ఎలా తెలుస్తది సాన్వి? ఏం చేస్తున్నావు? అదేంటిది? ఇది మధ్యలో అందుకే పట్టుకెళ్ళిపోవడం ఇంకా ఏముంది పక్క దింపేసి పట్టుకెళ్ళిపోవడం. ఇగో ఇప్పుడు చేసి నాన్నకి, అమ్మకి, అన్నయ్యకి పెట్టు. ఓకేనా? హిమాని ఆంటీ ఫస్ట్ నిజంగా బాగున్నాయి కాదు. నేను ఎన్నిసార్లు పొద్దునుంచి ఇది మూడోసారి కాదు ఎన్నిసార్లు అయిపోయిందా? ఏం చేయాలి ఇప్పుడు? కొన్ని మసాలాలు కూడా వేసే మరి ఉప్పు కారం వేయవా? వెయ్యి టమాటోస్ కూడా వేసే అన్ని వేసుకో, అందుకే ఇచ్చిందమ్మ. చింతపండు లేదు నిమ్మరసం వేసుకో. ఇదిగో చెప్పండి. ఇదిగో నిమ్మరసం. అలా రాదే, అది పిండాలి. ఇంకా వెరైటీ వెరైటీ కొన్నారంటే దాన్ని ఎలా ఉపయోగించాలో అన్ని ఉపయోగిస్తుంది. ఇదిగో నాన్న వచ్చారు, రెడీగా ఉండమను.
తినడానికి. సాల్ట్ వేద్దామా కొంచెం? పచ్చిమిర్చి అయ్యవా? కారం స్పైసీ చెయ్యద్దు. చాలే ఇంకా. కొత్తిమీర వేసావు, టమాటాలు వేసావు, ఉప్పు వేయి కొంచెం, సాల్ట్ అక్కడ తీసుకురా. కుక్కర్ విజిల్ వచ్చేసింది. సో ఇప్పుడు రైస్ కుక్ అయిపోయింది. ఇది పక్కన పెట్టేసి ఇప్పుడు చికెన్ కర్రీ ఎలా తయారు చేసుకోవాలో జస్ట్ చూపిస్తున్నాను. నాకు ఎలా తయారు చేశారో జస్ట్ నాకు తెలిసింది చెప్తున్నాను. వాళ్ళు యాక్చువల్లీ ఆయిల్ వేసాక అందులో ఆనియన్స్, అల్లం వెల్లుల్లి పేస్ట్, టమాటోస్ అండ్ మ్యారినేట్ చేసిన చికెన్. ఆల్రెడీ మ్యారినేట్ చేసిన చికెన్లోనే ఉప్పు, కారం, గరం మసాలా అవన్నీ ఉన్నాయి కాబట్టి సో అవన్నీ వేసేసిన తర్వాత జస్ట్ మూత పెట్టేసి కుక్ చేస్తున్నారనమాట. సో మీకోసం ఎలా చేశారు అనేది, అంటే ఎలా ఉంటుంది, ఎలా కనిపిస్తుంది అనేది జస్ట్ వీడియో తీసి చూపిస్తున్నాను. అండ్ ఆ తర్వాత వంకాయ కర్రీ కూడా చేశారు, అది కూడా చూపిస్తాను చూడండి. కొంచెం వేయండి, నేను ఎందుకంటే ఆ పేస్ట్ లోని రెడ్ చిల్లీ కూడా వేసి గ్రైండ్ చేస్తాను. చాలా అండ్ వంకాయ కర్రీ కూడా ఇంచుమించుగా అలాగే చేశారు. జస్ట్ ఆయిల్ వేసి ఆనియన్స్ వేగాక టమాటోస్ అండ్ కట్ చేసిన బ్రింజాల్స్ వేసి అండ్ ఇంట్లో పేస్ట్ ప్రిపేర్ చేసి తీసుకొచ్చారనమాట ఫ్రెండ్. సో ఆ పేస్ట్ వేశారు. ఆ పేస్ట్‌లో ఆల్రెడీ కొంచెం కారం అవన్నీ ఉన్నాయంట. సో ఆ పేస్ట్ వేశారు. అండ్ ఇప్పుడు ఎక్కడికెళ్తున్నామంటే ఇక్కడ ఆ క్యాంపింగ్ సైట్ దగ్గర నుంచి ఒక లేక్ ఉందని చెప్పాను కదా! ఆ లేక్ దగ్గరికి ఎలా ఉంటుంది, ఆ దారి ఎలా ఉంటుందో జస్ట్ చూపిస్తున్నాను. క్లైమేట్ అయితే ఆ రోజు సూపర్ బావుంది. అంటే మరీ అంత ఎండగా లేదు. ఎందుకంటే చెట్లన్నీ కవర్ చేసేసి ఉన్నాయి కదా! సో అంత ఎండగా అయితే లేదు. బట్ ఆ ప్లేస్ అంటే అది చాలా ప్లెజెంట్‌గా అంటే మనం నేచర్‌ని ఎంత ఎక్స్‌ప్లెయిన్ చేయాలనుకున్నా చేయలేం కదా! సో ఎంత బ్యూటిఫుల్‌గా ఉంది అంటే ఎంత బావుందంటే ఎప్పుడు సిటీలో ఉండి లైక్ ఆ సౌండ్స్ ఇక్కడైతే ఎక్కువగా సౌండ్స్ ఉండవు కానీ కార్స్ హారన్ సౌండ్స్ అలాంటివి ఉండవు కానీ పొల్యూషన్ అలాంటిది ఎక్కువ ఉండదు కానీ బట్ మనం ఎప్పుడు ఇంట్లో ఉండి ఇలా నేచర్‌లో ఎంజాయ్ చేస్తుంటే సో అదొక డిఫరెంట్ బ్యూటిఫుల్ ఫీలింగ్ ఉంటుంది కదా! సో అలాంటి ఫీలింగ్ అయితే నాకు చాలా కలిగింది. నాకైతే మళ్ళీ ఇంకొకసారి క్యాంపింగ్ చేయొచ్చు అనే ఫీలింగ్, అంటే ఎక్కువ సార్లు క్యాంపింగ్‌కి వెళ్ళి లైక్ అలా స్పెండ్ చేస్తూ అలా నేచర్‌లో ఫోన్స్‌కి దూరంగా చాలా ఎంజాయ్ చేశాము. మీకు ఈ వీడియో కనుక నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. సో ఇప్పుడు ఆ లేక్ దగ్గరకొచ్చేసాము. ఆ లేక్ దగ్గర ఏమేం చేశాము అనేది చూసేయండి ఇప్పుడు. Yeah. Yeah. Hey guys, stand up here. I'll take a photo, all of you. Stand up there. Sansita, go. I'm going to try. Sansita, come. Come, stand there. I'll take a photo. Come. Hey, stand up on this big rock. I'll take a photo of all of you.
Sansitara. I have driver's license. Sandy has driver's license. Sansita. మీ అందరికీ ఈ వీడియో కనుక నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ మై వీడియో. బాయ్. Sansi, it's okay. I'll catch No, you. Sansi. You sit. No, you know, Sansi. You know, coming here is easier than going there. Yeah, come. Come here. It's okay, I'll Nana. give you a piggyback. That's okay. Leave it.